ด่วน เสื้อฮอบฝันจะฮับออเดอร์เป็นมื้อสุดท้าย 8 โมงแลงมื้อนี้ ไผบ่สั่ง คนนั้นจะบ่มีโอกาสได้เสื้อฮอบฝันข้ามโขงของน้องธิดาลาวแน่นอน ทักทายสบายดี FC ของน้องธิดาลาวที่เคารพฮักและนับถือ บ่ว่าจะเป็นคนไทย คนลาว และกะคนสหรัฐอเมริกา อยู่ทั้งฝรั่งเศส อยู่ทั้งเบลเยียม และกะ FC ของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทย ฝั่งลาว ท่านผู้ชม FC แฟนคลับ หว่างกี้นี้พ่อภูของน้องธิดาลาวได้ออกมาโพสต์เคลื่อนไหวสั้นๆ เกี่ยวข้องกับเสื้อฮอบฝันของน้องธิดาลาว FC แฟนคลับของน้องก็บ่ธรรมดาเด้ มาเข้าวงการได้เพียงแต่เดือนกว่า โอ้ย มี FC เป็นแสนๆ คน ท่านผู้ชม FC แฟนคลับ หลายคนก็สนับสนุน และหลายคนก็บ่ฮู้ว่าจะไปสั่งอยู่ไส หลายคนก็เข้ามาถามอยู่ใต้คอมเมนต์ของช่องเจบ่าวลาว เจบ่าวลาวก็บอกไปแล้วว่า ไปเบิ่งอยู่ที่กลุ่มของบ้านโฮมฮักเด้อ ไปเบิ่งที่เพจของบ่าวภู ศิวิไลเด้อ ก็หลายคนก็อาจจะเข้าไปสั่งนำบ่าวภูเป็นที่เรียบร้อยแล้วละ แล้วมันเกิดอีหยังขึ้น เป็นหยังอยู่ๆ เมื่อ 22 นาทีนี่ บ่าวภู ศิวิไลได้ออกมาโพสต์เคลื่อนไหวว่า วันนี้ปิดรับจอง 20 นาฬิกานะครับ สั้นๆ แล้วก็ลงรูปเสื้อน้องธิดาลาวแบบนี้ เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟัง จะไปไล่เลี่ยสู่ฟังก็แล้วกันว่า มันเป็นไปเป็นมาคือแนวใด ลาวฮับออเดอร์ตั้งแต่วันที่เท่าใดเนาะ ตั้งแต่วันที่ 5 เนาะ ลาวบอกว่าเปิดจองเสื้อฮอบฝันข้ามโขง ฮับจองถึงวันที่ 5 ตุลาว่าซั่นเด้ ฮอดมื้อนี้แล้วปึ๊บ จะปิดฮับจองเลย ได้เท่าใดก็เอาเท่านั้นเนาะ แล้วก็วันที่ 6 เนาะ จะสั่งผลิตด่วนเลยวันที่ 6 ตุลา แล้ววันที่ 11 จะจัดส่งเสื้อให้ครบทุกคนที่สั่งจองมา แต่ว่าอันนี้ลาวบ่ได้มาเปิดเผยเทื่อว่า ปัจจุบันนี้ยอดการสั่งจองเสื้อมีจักโต มีจักผืน มี FC แฟนคลับคนใดแด่เนาะ ก็คิดว่าจบมื้อนี้ มื้ออื่น ทางบ่าวภู ศิวิไลน่าจะออกมาเคลื่อนไหวถึงยอดรวม ท่านผู้ชม เจบ่าวลาวก็คิดว่าน่าจะมีคนช่วยอุดหนุนน้องอยู่นะ เพราะน้องกะโด่งดัง ขนาดมาลัยแสนก็ยังโอนให้ ภาษาอีหยังส่ำเสื้อตัวละ 200-300 เนาะ 200-300 กว่าบาท มันก็คงจะมีคนอุดนอกอุดหนุนนั่นละ ดังที่เจบ่าวลาวเคยเว้าไปแล้วได้ ท่านผู้ชม เนี่ย ผู้นี้ก็บอกว่า หนึ่งตัวครับ ว่าซั่นเด้ โอ้ หนึ่งตัวครับ คนนี้บอกว่า จองแล้วค่ะ รอของเสื้อ ว่าซั่นเด้ จองแล้ว คนนี้ก็บอกว่า เอาหนึ่งตัวจ้า เบอร์ L ว่าซั่นเด้ ขอบคุณครับ ว่าซั่นเด้ ท่านผู้ชม คนนี้บอกว่าจองค่ะ ว่าซั่น ยังจองได้ใช่ไหมครับ ยังจองได้เนาะ ยังจองได้ ปัจจุบันนี้ วิด 8 โมงแลงยามใด คัน 8 โมงแลงภาษาไทยเอิ้นว่าจั่งใด 1 ทุ่มบ่หรือ 2 ทุ่ม ฮอด 8 โมงแลงยามใดคือปิดยอดละเด้อ คนนี้บอกว่า หนึ่งตัวครับ อันนี้ก็ว่าหนึ่งตัว เอาตัว M นะครับ ว่าซั่นเด้ อู้ย หลายคนสนใจอยู่ได้ ท่านผู้ชม FC แฟนคลับเนาะ ตั้งแต่วันที่เท่าใดลาวเปิดมาน่ะกะ ตั้งแต่เพลงเริ่มดัง ก่อนที่น้องธิดาลาวจะได้ไปขึ้นเวทีแรกของอลังการโชว์นั่นละ ทั้งพ่อภู ศิวิไลเพิ่นก็ได้โพสต์เคลื่อนไหวแล้ว คือเจบ่าวลาวเคยเว้าก่อนหน้านี้แล้ว พวกเจ้าน่ะ พวกเจ้าลองไปเสี่ยงเบิ่ง ซื้อเอาไว้โลด ได้ราคาส่ำนี้ บัดอีกปี 2 ปี คันน้องโด่งดังเปรี้ยงปังขึ้นมา เสื้อของน้องสามารถเอาไปประมูลได้ จากหลักร้อยกลายเป็นหลักหมื่นทันทีใด กลายเป็นหลักหมื่น แล้วเสื้อนี่บ่ได้เป็นเสื้อธรรมดา เสื้อฮอบฝันข้ามโขง ศิลปินม้ามืด ศิลปินบ้านนอกคอกนา ขึ้นมาโด่งดังเปรี้ยงปังข้ามคืนอยู่ทางฝั่งไทย แล้ว FC แฟนคลับของน้องมันหลาย บ่ว่าจะคนลาว คนไทย บ่ว่าจะคนอยู่เมกา ฝรั่ง เบลเยียม ออสเตรเลียก็สิมี พวกเจ้าซื้อเอาไว้โลด ถ้าศิลปินโด่งดังมานะ พวกเจ้าได้หลายกว่าเงิน 300 กว่าบาทนะ พวกเจ้าได้หลายกว่านั้นอีก เพราะฉะนั้นแล้วผู้ใดมีโอกาสละรีบจองเลย คันเจบ่าวลาวอยู่ทางฝั่งไทยนี่ เจบ่าวลาวจัดแล้วเนาะ จัดเรียบร้อยแล้วล่ะ แต่อันนี้คือเจบ่าวลาวกะบ่ฮู้จักสิจัด อีกอย่างก็บ่มีบัญชีเงินบาท เพราะฉะนั้นมันเป็นการยาก ก็รอถ่าอีกจักหน่อยก่อน งวดนี้ผ่านไป ให้งวดใหม่เข้ามาก่อน และข้อยเชื่อว่างวดนี้น่าจะบ่แม่นงวดสุดท้าย แต่ว่ามันจะแตกต่างกันได๋ งวดนี้จะเป็นเสื้อหอบฝันข้ามโขง แต่ว่างวดต่อไปนี่มันบ่มีเสื้อหอบฝันข้ามโขงแล้วได๋ อาจจะเป็นเสื้อในเวอร์ชันใหม่ อาจจะเป็นธิดาลาวแบบนี้นะ เพราะฉะนั้นเสื้อที่เป็นเอกลักษณ์ ที่เฮ็ด สื่อที่เฮ็ดให้น้องมีชื่อเสียงโด่งดัง สื่อที่เฮ็ดให้น้องฮู้จัก มีคนฮักคนแพง ก็เพราะคำว่าหอบฝันข้ามโขงนี่แหละ มีมาลัยแสนแตก ก็เพราะหอบฝันข้ามโขงนี่แหละ เพราะฉะนั้นแล้ว มันมีเวลาที่จำกัด แล้วผลิตครั้งนี้แล้วก็บ่แน่ได้ว่าอีกจักเดือนอีกจักปีเขาจึงจะผลิตใหม่ นั่นเด้ มันสำคัญอยู่หม่องนี้ว่า จบในมื้อนี้ไปแล้ว ลาวจะสั่งผลิตมื้อใดตื่ม คันกรณีว่าได้มีความตอบรับ ได้รับความตอบรับจากบรรดา FC แฟนคลับอย่างล้นหลาม หลายพอสมควร จัก 500 โต จัก 200-300 โต หา 500 โต ชุดหน้าก็อาจจะมีรอบสอง แต่คันกรณีว่าจัดแล้วมันบ่หลาย ได้น้อยหนึ่ง ก็สิมีแต่รอบเดียวนี่ คันมีรอบเดียวนี่ มันจะกลายเป็นของที่มีคุณค่าทันทีได๋ พวกเจ้าไปคิดเบิ่งแม้พระน่ะ ผลิตออกมา 100 ชุด 100 องค์ว่าซี้ ผ่านไป 5-6 ปี จากหลักพันเป็นหลักแสนหลักล้าน และเสื้อของศิลปินก็เช่นเดียวกัน บุญวาสนา อนาคตบ่มีไผเบิ่งออก น้องอาจจะโด่งดังเปรี้ยงป้างกว่านี้ กลายเป็นราชินีก็เป็นไปได้ หรือน้องอาจจะบ่โด่งบ่ดัง จะเป็นศิลปินระดับทั่วไปบ้านๆ ก็เป็นไปได้ แต่ถ้ากรณีว่ามันโด่งมันดังเปรี้ยงป้างถึงขั้นออกทีวีออกโทรทัศน์ แล้วพวกเจ้ามีเสื้อของเพิ่นอยู่นี่นะ มันสิเป็นต้นทุนให้พวกเจ้ากำเงินก้อนหนึ่งเอาไว้ละได๋ จับไปให้เพิ่นเซ็นตอนเพิ่นโด่งเพิ่นดัง เอาไปประมูลต่อ โอ้โหย ขนาดเสื้อพี่อุ๋งอิ๋งเพชรบ้านแพง ยังบ่ได้เป็นราชินีหมอลำเทื่อน่ะ แต่ฮู้บ่ เสื้อน่ะหลักหมื่นได๋ เสื้อตอนขายออกไปก็มีแต่หลักอันน่ะ หลักร้อย บัดสุดท้ายถ้าข้อยจำบ่ผิดนี่คือว่าหลักหมื่น มีคนประมูลเอาไปน่ะเป็นหมื่นบ่ โอ้โหย ท่านผู้ชม FC แฟนคลับ เพราะฉะนั้นแล้วอย่ารอช้า ไผบ่ได้ เดี๋ยวพวกเจ้าจะเสียใจ ฮอดมื้อนั้นมาเฮ็ด ฮอดมื้อที่เจบ่าวลาวบอกว่าน้องโด่งดังมา เจ้าสิเสียใจเด้ เพราะเงิน 300 กว่าบาท เอ้า สำหรับคลิปนี้เจบ่าวลาวก็นำเสนอเพียงส่ำนี้แหละ การเคลื่อนไหวล่าสุดของพ่อครูศรีวิไลกับน้องธิดาลาวนั่นเอง ยังมีโอกาส ยังมีเวลา แต่นี่ 3 โมงกว่าๆ 4 โมง จะไปฮอด 8 โมงก็ยังมีเวลาอีก 2-3 ชั่วโมง ไผบ่ทันก็ติดต่อไปหาเพิ่นด่วนก็แล้วกันเด้อ คลิปนี้ฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเนาะ สบายดี